냉동실 문 열 때마다 하얗게 쌓인 성에 때문에 문이 안 닫히고 서랍도 안 열릴 때 있죠. 전원 끄고 하루 종일 녹일 필요 없습니다. 드라이기 하나면 10분 안에 해결돼요. 먼저 냉동실 안에 있는 음식은 꺼내지 말고 그대로 둔 상태에서 수건으로 바닥을 덮고 드라이기를 약한 온풍으로 설정해요. 성에 쌓인 부분에 천천히 바람을 쐬면 눈처럼 녹기 시작해요. 이때 물이 바닥으로 흐르니 수건은 꼭 깔아주시고 뜨거운 바람은 너무 가까이서 오래 쐬지 마세요. 냉장고 플라스틱이 휘어질 수 있거든요. 마무리는 마른 행주로 쓱 닦아주면 끝. 성에가 없어지면 냉동실 공간도 넓어지고 전기요금도 줄어들어요.